నిత్యం వ్యాయామం, సరైన వేళకు తగిన మోతాదులో పౌష్టికాహారం తీసుకోవడమే కాకుండా చక్కని ఆరోగ్యం పొందాలంటే తగినంత నిద్ర కూడా అవసరమే. అయితే ప్రశాంతంగా నిద్రపోయే సమయంలో పక్కన పడుకున్నవారు గురక పెడితే అది నిద్రకు భంగం కలిగిస్తుంది. మరి గురక రాకుండా ఉండాలంటే ఏం చేయాలి అంటే అందుకు కింద ఇచ్చిన పలు టిప్స్ ను పాటించాలి. దీంతో గురక సమస్య నుంచి బయటపడవచ్చు. మరి ఆ టిప్స్ ఏమిటో ఇప్పుడు తెలుసుకుందాం. నెంబర్ 1, పిప్పర్మెంట్ ఆయిల్ చుక్కలు రెండింటిని ఒక గ్లాస్ నీటిలో వేసి బాగా కలపాలి. దీన్ని రాత్రి నిద్రపోయే ముందు నోటిలో పోసుకొని బాగా పుక్కిలించాలి. నెంబర్ 2, కొద్దిగా పిప్పర్మెంట్ ఆయిల్ ను చేతులకు రాసుకొని వాసన చూసినా గురక తగ్గుతుంది. నెంబర్ 3, తేనె, ఆలివ్ ఆయిల్ లను ½ టీ స్పూన్ చొప్పున తీసుకుని రెండింటినీ కలపాలి. దీన్ని నిద్రపోయే ముందు తాగితే మంచి ఫలితం కనిపిస్తుంది. నెంబర్ 4, మరిగే నీటిలో 4 నుంచి 5 చుక్కల యూకలిప్టస్ ఆయిల్ వేసిన అనంతరం వచ్చే ఆవిరిని రాత్రి పడుకునే ముందు పట్టాలి. నెంబర్ 5, ఒక గ్లాసు వేడి నీటిలో ½ టీ స్పూన్ యాలకుల పొడి కలిపి నిద్రపోయే ముందు తాగి పడుకుంటే గురక సమస్య తొలగిపోతుంది.